여러분, 특별한 재운의 주인공이 될 띠가 있다고 합니다. 과연 누구일까요? 올해 뱀띠, 닭띠, 돼지띠, 쥐띠는 재물운과 복록의 기운이 강하게 열립니다. 천복성과 삼합의 기운이 더해져 예상치 못한 돈복과 횡재수가 찾아올 것으로 보입니다. 특히 사업과 투자에서 큰 성과를 거둘 수 있으며 귀인의 도움으로 작은 시도가 큰 재물로 이어질 수 있습니다. 더욱 놀라운 것은 재물운뿐만 아니라 건강운, 가족운까지 함께 상승한다는 점입니다. 이 기회를 놓치지 마세요. 금단지를 2번 클릭하여 여러분 모두 재물복 많이 받으세요.